정답입니다. 자, 이번에 할 모드 리뷰는 바로 총 스크립트인데요. 자, 이 총 스크립트는 내 걸리기 때문에 다 리뷰는 하지 못하고요. 네, 제가 할 수 있는 것까지 하고 리뷰를 하죠. 자, 이게 총인데요. 이게 네이버에서 이런 게 좀 렉이 걸리기 때문에 이런 걸로 다 변해 있고요. 자, 일단은 이거 이렇게 합니다. 시작하죠. 자, 이거는 바로 Fire in the hole. 바로 불이 나갑니다. 처음에 눈덩이가 날아가는 것처럼 보이지만 불이 나옵니다. 자, 이거는 과연 뭡니까? 오씨, 진정한 폭탄이군. 폭탄이군요. 이게 터지면 또 터져가지고 나오네요. 자, 이번엔 이거 알갱이. 이것도 폭탄이네. 이거는 그냥 한번 터지. 이건 뭐냐? 아, 낙하산. 또 이거. 줬어. 낙하산 이렇게 낙하되고 이렇게. 이건 칼이고요. 자, 한 번에 죽습니다. 이거는 죽어라. 쓰나. 눈덩이. 죽어라. 눈덩이라 그렇게 데미지는 그렇게 쓰진 않네. 자, 여기까지 했고 하나, 둘, 넷, 줬어. 가져. 자, 이거는 조준. 제가 직접 핀 게 아니라 뭐지? 뭔지 몰라요. 그래. 죽었어. 네, 이거는 총 한 발에 주는 총. 조준. 샷건. 샷건. 이건 그냥 권총? 그래도 한 번에 죽네. 좋았어. 네, 이거는 과연? 닭다리. 좋았어. 네, 좋네요. 이게 총 스크립트가 좋아. 좋은 거네. 어디까지 있냐? 이거. 그리고 이거. 이건 과연 뭘까요? 동물 친구들을 불러야 되겠어. 동물 친구들아. 제가 여기 NPC 마을에 딱 한번 동물들 죽어. 좋았어. 네, 이것도 한 번에 죽는 거고, 이건 과연 주면 돼. 이건 이건 발사돼가지고 목표 지점에 딱 도착하는 순간 이게 바로 터지네요. 이건 과연 그냥 총이고, 이것도 샷건 같은 종. 고. 쓰나. 이건 쓰나. 좋습니다. 아주 좋아요. 좋고요. 자, 이번엔 요거. 네, 요거를 할 거예요. 잠깐만요. 팔 아파요. 팔. 갑니다. 연속 발사. 하고, 이거는 과연, 잠깐만요. 지금이 4분 됐고, 이것도 소리는 다르네요.
이건 뭐야? 와, 대박. 와, 대박. 쩐다, 이거. 쩐다. 이거는? 이것도 샷건 같은 종류네. 이거 짱이다. 마음에 들어, 이거. 자, 요거. 네, 이게 좋았어. 이번엔 깔때기 꼭. 오, 이것도 야, 죽어라. 자, 이거는 과연 뭐야? 조용하네. 조용. 우와. 이거 뭐야? 저기는 주민까지. 대장. 좋았어. 네. 눈물 갑니다. 눈물 끄고. 눈물은 그냥 총. 효과음이 쩐데 이건. 그래서 이거는 어디로 갈지 몰라. 생선은. 자, 생선까지 했고, 자, 구운 생선. 네, 구운 생선, 낚시, 이거, 이거, 북죽 합니다. 이거는 과연 쓰나다. 좋았어요. 좋네요. 죽어라. 좋아요. 아주 좋은 총이네요. 자, 이것도 뭘까요? 다 죽어라. 좋았어. 얘한테 한번 실험 대상 가져. 죽어라. 동물들한테는 총들이 다 그냥 한 번 죽네. 쓰나. 좋았어. 죽어. 봤습니까? 제 실력. 난 역시 천재야. 이거 엄청 같은 종류네요. 이건. 지금이 7분 지났고요. 거의 다 했네요. 갑니다. 이건 또 연속 발사. 오, TNT. TNT 대포. 이것도 대포네. 좋아. 좋은 총이네요. 참 좋은 총. 자, 지금 8분 지났고요. 네, 이제 요거. 우와. 이것도 닿는 순간 바로 없어지네요. 폭탄. 쿠키 파워! 이거는 신발 투명신발. 이게 색감이 좋네. 네, 좋고요. 자, 이게 이제 이거. 네, 거의 다 했네요. 끝났네. 좋았어. 다운로드. 이거는 마음에 들어. 커지는 거 너무 마음에 들어. 자, 이거 말고 다른 걸로 갑니다. 자, 이번엔 이거. 일로와, 기대기. 전 명중력이 너무 좋습니다.
참 재밌었죠? 자, 이 총 스크립트 아주 게임 친구들이랑 멀티할 때 네, 서바이벌로 투메인 스크립트 써서 이걸 가지고 오고 친구랑 같이 총을 빵빵빵 이렇게 쓰면서 친구를 죽이면서 재밌겠죠? 네, 재밌었다면 구독하기 버튼, 좋아요 버튼 네, 많이 눌러주시고 친구한테도 알려주시기 바랍니다. 네, 감사합니다. 안녕히 계세요.